You make me feel like it's a Sunday morning. Whatever we do comes easy like we want it. And we got time forever off, cause we ain't got the pressure on us. You make me feel like it's a Sunday morning. Might seem like it took forever, but trust me when I say this one was easy. You think I need better, so baby, I need you to know. You hold my hand when I look at you. We know what it is. I know you're insecure, it's clear to see. So before we go to sleep, let me tell you something. You make me feel like it's a Sunday morning. 안녕하세요, 영웅아바입니다. 이곳은 평창 스칼릿 펜션 캠핑장이고요. 부지런한 사장님이 꾸며놓으신 노력들 하나하나가 느껴지는 그런 곳이었습니다. 밤이 되고 벽난로에서 불멍을 시작하고 나서 여기 이런 곳이구나, 이런 매력이 있는 곳이구나. 자, 그러면 어떠한 매력들이 있는지 같이 한번 보시죠. 개수대. 여기가 저희 A 사이트. 펜션에 있더라고 아까 보니까 화면 보니까 나와. 자, 인사하시죠. 여긴 어디? 안녕. 창입니다. 평창. 여기는 꽃이 1도 없어요. 꽃이 1도 없네요. 자, 오늘의 메뉴 진액입니다. 치맥. 짠. 안 맞? 이렇게 되는 거 아니야? 조용하겠다. 조용하긴 하지. 이거 크네. 7m에 5m야. 아, 이거 내 가기 전에 여기다 버무리면 양념치킨이야. 벽난로 앞에서 뚝배기에 해장국 한번. 밤이 되었습니다. 많이 먹어. 많이 먹었어. 과음했어. 여기 알바. 평창인데 알지? 잘못했어. 기모 갖고 왔어. 같이 가자. 저기
여기? 하러? 사장님한테 얘기하러. 얘기해야 돼? 그래도 장작을 들고 오지. 사장님 집 조명이 방해될까봐 카텐을 다 쳤다. 커튼을. 응? 이야, 센서등. 예. 야, 예. 전화 꺼져 있어. 전화기가 꺼져 있으셔가지고. 아, 네네. 제가 꺼져 있어요? 예. 네. 그 가운데 이제 사용자 오신 것 같고 저쪽은 아직 비어 있더라고요. 아, 저쪽이요? 예. 제가 여기 예. 그처럼 조금만 기다리시면 그쪽 끝나면 아 그래요? 네. 가운데 지금 저희 네, 가운데? 네, 네, 아 네. 그래요? 뭐 그래도 돼요. 상관은 네. 없어요. 네. 알겠습니다. 다 시켜. 뭐 하냐 우리? 짐 싸. 뭔 짐을 싸? 뭘 가져가야 돼? 아 간단하게 가져갈 거야 그냥. 뚝배기, 국, 어. 김치. 커피 마실까? 그래. 비탄. 딸기 먹을까? 쫀득이? 가자. 아이고 어두워. 자 여기가 개수대. 이거 막아줘. 개수대. 뜨신물 잘 나옵니다. 그리고 개별 화장실입니다. B 사이트, S 사이트, 여기가 저희 A 사이트. 개별 화장실이라 불 켜고 화장실 이렇게. 그리고 천장에 이렇게 온풍기까지 달려 있습니다. 깨끗해요. 또 먹을까? 이따가. 우리 마누라가 우드랑 우드로 해달래요. 냄새. 향이 죽이네. 믹스 노노노. 믹스 예예예. 노노노. 믹스 예예예. 오늘의 신상. 오늘의 신상. 이런 거 아니야? 뭐? 내미누. 아. 내미누. 네미누인데 세면백이랑 네미누랑 합쳐서 예면백. 내면백. 우리- 다이소백 아니고요? 우리도 하나 샀습니다. 이런 굿즈를 산 게 처음인데 자, 안에를 한번 열어보시죠. 짜라짜란 짠. 왜는 거지? 이렇게 칫솔과 치약 칫솔, 넣는 치약. 공간이 있고요. 클렌징 티슈, 비누, 비누 다이소. 다이소에서 이렇게 린스, 바디 샤워, 샴푸 하나 클렌징 오일인가? 네. 클렌징 오일, 샴푸 이렇게 담아왔습니다. 기본 뭐야? 프렌치 폼. 클렌징 폼, 클렌징 폼 이렇게 해서 담아왔어요. 좀 짱짱해요. 이것도 이렇게 마감도 그렇고 마감은 좋아. 이렇게 짱짱하게 해서 오래 쓸 것 같다. 물 빠짐도 좋고 마감이 좋아. 근데 아직 안 씻어. 오늘 이따가 저녁에 씻어. 그냥 이거? 짱짱하고 되게 구워? 볼까? 아니 갖다. 샵? 2시간 넘게 잤어. 그런 거 같아. 푹 잤어.
잘 잤어. 아침적 깜짝 놀랐어. 어? 아침적. 너 약간 비몽사몽이었어. 이거 멀지 않아? 오늘의 하이라이트. 우리 마누라 기력이 부족하다고 해서 추어탕을 사왔고요. 오케이. 네 얼굴이 잘 안 나와. 잘 나와. 여기다 해주면 안 돼? 응? 잠깐만, 막 해보고 싶어. 뭔데? 귀신 같아. 키신 같아. 네. 대박입니다. 아, 나 너무 행복해 지금. 너무 행복해. 2시간 빼나 보다. 맞아? 밥이랑 먹어. 좀 불가네? 우와. 괜찮다. 그래? 아까는 먹었다. 후장하고 있어? 괜찮아. 오케이. 도관이 좋네. 보관이. 오늘은 밥입니다. 오. 맛있다. 이거 먹어봐. 그래서 썸네일 찍어. 썸네일. 싱글맨. 맛있고. 물 올라? 하루 때하고는 또 감성이 또 달라. 얘는 이것도 로망 있잖아. 이거 좋지. 이거 없으면 좋겠어. 잘해놨네 아저씨. 사장님 날씨야? 캠핑을 안 했는데. 아 캠핑 할 줄 아는구나. 아 그랬어. 아까 우리 들어올 때 입실할 때 아이도 캠핑 좋아해가지고. 다시 관상이 부지런해. 미쳤. 뚝배기는 진입니다. 한국인은 뚝배기, 가마솥. 캠핑 장작이 아니야. 알아. 난로용 장작이야. 내가 있잖아. 사장님 좀 뒤에 패놨다고. 나 여기 또 자도 올 것 같아. 그래? 와이프가 또 온다고 해도 온대요. 그러면 괜찮은 거야. 장작이요. 10,000원짜리가 아닙니다. 장작 찍으면 되지. 10,000원짜리 아니에요. 이 노란 박스 한 박스에 10,000원입니다. 가득 들었어요. 10,000원. 이게 지금 캠핑용 장작이 아니에요.
화목난로용 장작. 뭐가 달라 나무가? 나무가 달라. 그러니까 저 참나무는 불 화력이 좋고 단풍나무는 아니 타락타락. 진짜? 그걸 생각해서 못하고? 그걸 꼭 혼합해서 넣더라. 그니까 그걸 안다고? 아저씨가 그걸 알아. 전문가. 미쳤어. 진짜 불멍 제대로. 다르네. 화목난로 필요 없습니다. 벽난로가 최고입니다. 와 진짜 감성이 와 이건 진짜 이건 설명이 안 돼요. 불멍 좀 같이 하시죠. 계란이 좀 가깝죠. 좀 밀어넣고 더 밀어. 됐어. 아래로 올리고. 가을에 와도 괜찮다. 열심히 말대로 5월달에 괜찮아. 많이 알려지는 건 아닌데 내가 영상 올리는 왜? 많이 묻혀야 돼. 오 타로. 야 이거 들고 가까이 가. 아니면 걔를 들고 걔를. 이씨 벌써 상에 흘렸어. 어떻게 먹어야 돼? 돼지. 주말에 이러고 먹고 평일에 굶어요. 어땠어? 굶어. 힘든데. 힐링. 여기는 어디? 평창. 조용히. 스칼렛? 스탈릿. 스칼렛이요. 좋네요. 이렇게
2시간 정도 불멍을 했고요. 펜션 2동. 사이트 3개. 조용하네. 프라이빗 캠핑장입니다. 낮에는 좀 별로였다라는 생각이 들었다가 밤 되니 이 벽난로 하나로 끝입니다. 끝. 저희가 이렇게 불멍을 좋아하는 사람들이 아닌데 이 감성이 다릅니다. 불멍. 꽃이 언제 피는지 그딴 게 뭐가 중요한데 날씨가 언제 풀리는지 그딴 거 알면 뭐 할 건데 추울 땐 춥다고 붙어있고 더우면 덥다고 니네 진짜 이상해 너의 달콤한 남친은 사실 PC방을 더 가고 싶어 하지 겁나 피곤하대 봄이 그렇게도 좋냐 멍청이들아 벚꽃이 그렇게도 예쁘디 바보들아 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅 망해라 망해라 아무 문제 없는데 왜 나는 안 생기는 건데 날씨도 완전 풀렸는데 감기는 왜 또 걸리는데 추울 땐 추워서 안 생기고 더우면 더워서 인생은 불공평해 너의 완벽한 연애는 아직 웃고 있지만 너도 자기일 거야 펜션 2개와 사이트 3개. 펜션도 구경했어? 카메라 안 들고 갔어? 자, 이게 낙엽송, 이게 참나무. 참나무는 화력이 좋고 낙엽송은 불타는 소리가 좋습니다. 해오신 거 다 낙엽송이래. 여기에서 다 해오신 거예요, 나무. 그래서 가격이 착합니다. 힘드시대. 이런 식으로 환풍기까지 해놓고 지카로 테이블로 가보겠습니다. 사장님, 가보겠습니다. 네, 잘 들고 갑니다. 네. 너무 좋았어요. 네, 알겠습니다. 네네. 잘 많으면 맛집입니다. 쭉 가. 봄이 그렇게도 좋냐 멍청이들아 벚꽃이 그렇게도 예쁘디 바보들아 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅 손잡지 마 발짱 끼지 마 끌어안지 마 제발 아무것도 하지 좀 마 설레지 마 심쿵하지 마 행복하지 마 내 눈에 띄지 마 봄이 그렇게도 좋냐 멍청이들아 벚꽃이 그렇게도 예쁘디 바보들아 결국
잎은 떨어지지 니네도 떨어져라 몽땅 망해라 망해라 먹어봐 어쨌든. 망해라 속도가 달라. 망해라 자, 저희는 평창으로 1박 2일 스탈리 캠핑장. 정말 프라이빗했고 특히나 벽난로가 너무나 만족스러웠던 짱! 짱! 그런 캠핑장이었고 벚꽃 구경도 잘 하고 이만 집으로 돌아갑니다. 다음에 또 봐요. 자꾸 봐요. 자꾸 봐요. 자꾸 봐요. 자꾸.